హలో వ్యూయర్స్, వెల్కమ్ టు అవర్ యూట్యూబ్ ఛానల్ మ్యాగ్నస్ విఎన్టీ హాస్పిటల్. చిన్నపిల్లల్లో గురక అనేది నార్మల్ కాదు. ప్రతి 10 మందిలో 2-3కి గురక వస్తుంటుంది. మనం గురక నార్మల్ అనుకుంటాం, కానీ ఈ ఎడినాయిడ్స్ ఉండడం వల్ల పిల్లలలో గురక వస్తుంటుంది. వెంటనే గురక వచ్చిన ప్రతి పిల్లవాడిని డాక్టర్ గారికి కంపల్సరీ చూపెట్టాలి. అయితే ఎడినాయిడ్స్ ఉండడం వలన ఇబ్బంది ఏంటంటే, ఎడినాయిడ్స్ అనేది చిన్నగా ఉంటే ఎటువంటి ఇబ్బంది ఉండదు. అవి ఎప్పుడైతే బాగా పెరిగిపోయి పిల్లలు శ్వాస కూడా ముక్కులో నుంచి సరిగా ఆడకపోవడం, అటువంటి సందర్భాలలో వాళ్ళు ఏం చేస్తారంటే, పిల్లలు ముక్కులో నుంచి గాలి సరిగా ఆడకపోవడం వల్ల నోరు తెరిచి ఉంటారు. పగలైనా కొంతమంది రాత్రిపూట కూడా నోరు తెరిచి పడుకుంటున్నారు. గురకలాగా వస్తుంటుంది. అది మాత్రం మంచిది కాదు.